ముందుగా 1/2 కేజీ బీట్రూట్ని తీసుకొని స్కిన్ని పీల్ ఆఫ్ చేసుకొని బాగా వాష్ చేసుకొని సన్నగా తరిగి పెట్టుకోవాలి. ఒక ప్యాన్ని తీసుకొని స్టవ్ మీద పెట్టుకొని ప్యాన్ హీట్ అయిన తర్వాత 2 టేబుల్ స్పూన్స్ ఆయిల్ని యాడ్ చేసుకోవాలి. ఆయిల్ హీట్ అయిన తర్వాత బీట్రూట్ని వేసుకొని ఫ్లేమ్ని మీడియంలో పెట్టుకొని బాగా ఫ్రై చేసుకోవాలి. ఆల్మోస్ట్ ఒక 7 మినిట్స్ ఫ్రై అయిన తర్వాత సాల్ట్ని, పసుపుని, కారంని యాడ్ చేసుకోవాలి. అంతే, ఎంతో హెల్తీ బెనిఫిట్స్ ఉన్న బీట్రూట్ ఫ్రై రెడీ.